పెద్ద ఎలుక ఇంకా మాయాకల. గప్పు అని పెద్ద వినాయకుడి భక్తుడు ఉండేవాడు. అతను పగలు రాత్రి వినాయకుడికి పూజలు చేస్తూ ఉండేవాడు. వినాయకుడు అతను భక్తికి చాలా ఆనందంగా ఉండేవాడు. ఒకరోజు గప్పు పడుకున్నప్పుడు వినాయకుడు తన బాల రూపంలో అతనికి స్వయంగా దర్శనమిస్తాడు. ఇంకా ఇలా అంటాడు, గప్పులే, నేను నీ భక్తికి చాలా సంతోషించాను. ఒక ఎలుక ఎప్పటికీ నీతో ఉంటుంది, నిన్ను కాపాడుతూ ఉంటుంది, ఇంకా నీకు శక్తులను ప్రసాదిస్తుంది. మరుసటి రోజు గప్పు లేవగానే వాళ్ళ అమ్మ ఇలా అంటుంది, అరే గప్పు, మంచం కింద ఏదో ఉంది, ఒకసారి చూడు. ఓ అమ్మా, ఇటు చూడు, ఈ ఎలుక ఎప్పటి నుంచి ఇక్కడ కొట్టుకుంటుందో. అరెరెరెరెరెరె, చి ఇదెక్కడి నుంచి వస్తుంది? అమ్మా, అలా అనకు, ఇది మూషికం వినాయకుడి వరం. నా కలలోకి వచ్చి చెప్పారు, దీన్ని నేను నాతో ఉంచుకుంటాను, దీనికేమైనా తినడానికి ఇవ్వమ్మా. గప్పు ఆ ఎలుకని చాలా బాగా చూసుకునేవాడు. ఆ ఎలుక బాగవుతుంది. కానీ ఆ ఎలుక మామూలు ఎలుక కాదు. దాని శరీరం మిగతా ఎలుకల కన్నా చాలా పెద్దగా ఉంటుంది. రోజురోజుకి ఎంత పెద్దగా అవుతూ ఉంటుంది అంటే గప్పు ఇల్లు కూడా సరిపోదు ఆ ఎలుకకు. చుట్టుపక్కల జనాలు ఆ విషయం సర్పంచ్కి చెప్తారు. ఆ సర్పంచ్ గప్పుని కలవడానికి వస్తాడు. బాబు గప్పు, నువ్వు ఇలా ఈ ఎలుకని గ్రామంలో ఉంచుకోలేవు. చెప్పండి సర్పంచ్ గారు, ఏం చేయాలి? సర్పంచ్ తీర్పు చెప్తాడు. ఆ పెద్ద ఎలుకను ఊరు నుంచి బయటకు పంపించమని. గప్పు గట్టిగట్టిగా ఏడుస్తుంటాడు. ఏమంటున్నారు మీరు? ఇది నా భక్తి యొక్క ప్రసాదం. స్వయంగా వినాయకుడు నా కలలోకి వచ్చారు. ఈ ఎలుక ఆయన వాహనం, ఇది నాతోనే ఉంటుంది. దాని మాయ ఇది అంతా. దానికి మీరు భయపడాల్సిన అవసరం లేదు. నేను ప్రమాణం చేస్తున్నాను, నేను గ్రామం మొత్తాన్ని చూసుకుంటాను. ఇంకా దీనివల్ల మన గ్రామంలోని ఎవ్వరికీ కూడా ఇబ్బంది ఉండదు. హా సర్పంచ్ గారు, మేమిద్దరం ఆ ఎలుకను ఎవరికీ ఇబ్బంది రాకుండా చూసుకుంటాం. నా కొడుకు మనసును కష్టపెట్టకండి సర్పంచ్ గారు. సర్పంచ్ గప్పు ఇంకా వాళ్ళమ్మ మాటలు విని ఆ ఎలుకను అక్కడే ఉండనిస్తారు. ఒకరోజు అక్కడ చాలా వర్షం పడుతుంది. దానివల్ల ఏ నది నుంచైతే గ్రామానికి నీళ్లు వస్తాయో అది ఆగిపోతుంది. అక్కడ ఒక పెద్ద పర్వతం వచ్చి పడుతుంది. గ్రామ ప్రజలు కంగారు పడుతూ గప్పు ఇంకా వాళ్ళ అమ్మతో ఇలా అంటారు, మేమనుకుంటున్నాము మీ పెద్ద ఎలుక ఉంది కదా, అంటే అదే మీ ఎలుక పర్వతం అంటే ఆ పర్వతం పైకెక్కి చూడగలదా, నీళ్లు ఎక్కడి వరకు ఉన్నాయో. గప్పు ఆ మాట వింటాడు. ఇంకా ఇలా అంటాడు, నానమ్మ, మీరు ఈ మాట బాగా చెప్పారు. పదండి, నేను నా ఎలుకను తీసుకుని వస్తాను. అది ఎంత పెద్దగా ఉందంటే అది పర్వతం మొత్తాన్ని అక్కడి నుంచి తీసేస్తుంది. ఏమన్నావు? నిజంగా? గప్పు మాటలు నిజమవుతాయి. ఎలుక దాని బలంతో పర్వతం పగలగొట్టి ఒక సొరంగం తయారు చేస్తుంది. ఇంకా మళ్ళీ అక్కడి నుంచి నీళ్లు వస్తూ ఉంటాయి. గ్రామ ప్రజలు గప్పుకి ధన్యవాదాలు చెప్తారు. ఇంకా ఎప్పటికీ అతని ఎలుకకు నైవేద్యం పెట్టడం మర్చిపోరు. కోతి ఇంకా చాప స్నేహం. అడవిలో ఒక కోతి చాలా అల్లరి చేసేది. కానీ దానికి ఎవరూ కొత్త మిత్రులు దొరకలేదు. దాని పాత మిత్రులందరూ ఎండాకాలం సెలవులకు అడవి బయటకు తిరగడానికి వెళ్లారు. పాపం ఆ కోతి బాధగా ఒక నది ఒడ్డున కూర్చుని నీళ్లలో దాని మొహం అదే చూసుకుంటూ తనలో తాను మాట్లాడుకుంటూ ఉంటుంది. అరే ఓ టీకు కోతి, ఎలా ఉన్నావు? నీ మిత్రులందరూ తిరగడానికి వెళ్ళారు, ఇంకా నువ్వు ఒంటరిగా ఎక్కడ నాతో నీళ్లతో మాట్లాడుతున్నావు? ఇది చెప్పు, ఈ ఎండాకాలం ఏదైనా చేయాలనుకుంటున్నావా లేదా? ఇలానే బాధపడుతూ ఉంటావా? ఇప్పుడు తిక్కు కోతి నీళ్లలో దాని నీడ చూసుకుని మాట్లాడుకుంటూ ఉండగా అక్కడ ఉన్న ఒక అందమైన చేప దాని వ్యవహారం చూసి గట్టిగట్టిగా నవ్వుతూ ఉంటుంది. అరే, నువ్వు నన్ను చూసి నవ్వుతున్నావు, ఎందుకు? నవ్వక ఏం చేయమంటావు? నీలో నువ్వే మాట్లాడుకుంటున్నావు. నీకు తెలీదా అది నీ ముఖమే? తెలుసు. హా, తెలుసా? అయినా కూడా అలా చేస్తున్నావా? ఎందుకంటే నాకు ఇక్కడ మిత్రులెవ్వరూ లేరు. ఎండాకాలం తిరగడానికి వెళ్ళారు అందరూ. ఓ, అదా విషయం. చేప తిక్కుకోతి బాధ అర్థం చేసుకుంటుంది.
నా మిత్రులు అన్నీ కూడా వేరే నదిలోకి వెళ్ళిపోయాయి. మా అమ్మ, మా పిన్ని, మా కుటుంబం అంతా ఇప్పుడు ఇక్కడే ఉంటుంది. అమ్మ చెప్పింది ఈ నది చాలా అందంగా ఉంటుంది అని. చాలా రోజులుగా ఇక్కడే ఉంటున్నాం కాబట్టి ఎక్కడికి వెళ్ళకూడదని. ఏం చెయ్యాలి? నువ్వు చాలా మంచిదానివి కోతి. నాతో స్నేహం చేస్తావా? ఏమంటున్నావు నువ్వు నాతో స్నేహం చేస్తావా? నిజంగా జీవితంలో మంచి మజా వస్తుంది. చేప, ఇవాల్టి వరకు నేను ఏ చేపతో స్నేహం చేయలేదు. నీకు తెలుసా, నా మిత్రులందరూ నాతో ఆడుకుంటారు. కానీ నేను నీతో స్నేహం చేస్తే నువ్వు నాతో ఎలా ఆడుకుంటావు మరి? అది నువ్వు నాకు వదిలై. ఆగు, నేను నీకోసం ఏదైనా తినడానికి తీసుకొస్తా. చేప వెంటనే నీళ్ళలో మునిగి ఎన్నో రకాల భోజనం కోతి కోసం తీసుకుని వస్తుంది. కోతి కొత్త రకమైన భోజనం తిని చాలా ఆనందిస్తుంది. చేపతో చాలా ముచ్చట్లు చెప్తుంది. ఇంకా రేపు మళ్ళీ వస్తానని ప్రమాణం కూడా చేస్తుంది. ఇంకా వాళ్ళిద్దరి స్నేహం చాలా బలపడుతుంది. అరే వా, ఇవాళ నాకు భలే మజా వచ్చింది చేప. రేపు నిన్ను కలవడానికి సరైన సమయానికి వస్తాను. ఇంటి పని త్వరగా చేసుకో, రేపు బాగా ఆడుకుందాం. హా, నేను కూడా నీకోసం ఎదురు చూస్తున్నా. మరుసటి రోజు కోతి చేపను కలవడానికి నది దగ్గరికి వస్తూ ఉండగా ఇలా అనుకుంటుంది. నిన్న నాకు చేప ఎంతో మర్యాద చేసింది కదా, నాకు చాలా ఆనందం కలిగింది. నా బాధ అంతా పోయింది. నేను ఇవాళ ఖాళీ చేతులతో వెళ్ళను. చాలాసేపు ఆలోచించిన తర్వాత కోతి ఒక మామిడి చెట్టు మీద ఉన్న కొన్ని మామిడి పండ్లు తెంపి చేప కోసం తోడుకుని వస్తుంది. కోతి చేతుల్లో పసుపు పచ్చ పండ్లు చూసి చాలా ఆనందపడుతుంది. ఇంకా ఇలా అంటుంది, ఇవి మామిడి పండ్లు కదా, మీరు తింటారు. నేను దీని గురించి చాలా సార్లు విన్నాను. హా చేప, నువ్వు నా స్నేహితురాలివి. ఇవాళ నేను ఈ పండ్లకు రాజా అయిన మామిడి పండు నీకోసం ఇస్తాను. కోతి ఇంకా చేప కలిసి మామిడి పండు తింటాయి. ఇద్దరు మిత్రులు ఆనందంగా ఎండాకాలం మంచిగా కలిసి గడుపుతాయి. ఇంకా మజా చేస్తాయి. ఐస్ క్రీమ్ అతని దొంగతనం. చింటూకి ఐస్ క్రీమ్ తినడం అంటే చాలా ఇష్టం. అతను దొంగతనంగా మధ్యాహ్నం అందరూ పడుకున్నాక మెల్లిగా ఐస్ క్రీమ్ హాయిగా కొనుక్కుని తినేవాడు. ఒకరోజు చింటూ ఐస్ క్రీమ్ కొనుక్కోవడానికి వాళ్ళ మిత్రులతో వెళ్ళినప్పుడు హఠాత్తుగా ఐస్ క్రీమ్ అతని ముఖం మారిపోయి ఉండడం చూసి అతనికి అనుమానం కలిగింది. అరే, ఈ కొత్త అన్న ఎవరు? అన్నా, నాకు 3 ఐస్ క్రీంలు కావాలి. 1 నాకు, 2 నా మిత్రులకు. అరే, ఎందుకు నా తల తింటున్నావు? నీకేం కావాలి? ఆ ముగ్గురు ఆశ్చర్యపోతారు అతని మాటలు విని. ఎప్పుడు ఏ ఐస్ క్రీమ్ అతను వచ్చినా వాళ్ళని అక్కడ చూసి ఆనందపడేవారు. కానీ ఈ ఐస్ క్రీమ్ అతను మాత్రం వీళ్ళని తిడుతూనే ఉన్నాడు. ఈయన తిడుతున్నాడేంటి? అంకుల్, మేము నీకు డబ్బులు ఇస్తాను. మాకు ఐస్ క్రీమ్ ఇవ్వచ్చు కదా. అరే, ఏంటి నాకు ఈ బాధ? ఇదిగో నీ ఐస్ క్రీమ్ తీసుకో. ఆ మిగతా డబ్బులు? మిగతా డబ్బులా? తీసుకో. ఐస్ క్రీమ్ అతను డబ్బు లెక్క పెట్టకుండా అతనికి మొత్తం డబ్బులు ఇచ్చేస్తాడు. ఇలాంటి ప్రవర్తన చూసి చింటూకి అతని మీద ఇంకా అనుమానం కలుగుతుంది. చింటూ తన స్నేహితురాలు పింకీతో ఇలా అంటాడు. పింకీ, ఈ అంకుల్ ఏదో తేడాగా ఉన్నాడు. నాకు అతని మీద చాలా అనుమానంగా ఉంది. అతను ఇంకెప్పుడూ చూడలేదు నేను. హా చింటూ, ఎంత విచిత్రంగా ప్రవర్తిస్తున్నాడు. అతని దగ్గర ఐస్ క్రీమ్ కొనడానికి ఎవరు రారు, తినాలనుకున్నా కూడా. కానీ ఇది తప్పు. ఒకవేళ ఇలానే ఉంటే నేను ఐస్ క్రీమ్ ఎలా తినాలి? నాకు ఐస్ క్రీమ్ తినాలి అని కూడా అనిపించదు. భగవంతుడా, ఏదో ఒకటి చెయ్యి. అప్పుడే చింటూ ఇంకా పింకీ ఐస్ క్రీమ్ ని చూస్తారు. అరే పింకీ, ఇది చూడు, ఈ ఐస్ క్రీమ్ నకిలీది. హా, నకిలీ ఐస్ క్రీమ్ ఇది. నేను చెప్పా కదా అతనేదో తేడాగా ఉన్నాడని. పద మనం అతన్ని వెంబడిద్దాము. పింకీ ఇంకా చింటూ ఆ ఐస్ క్రీమ్ అతను వెంబడిస్తారు. ఇంకా వాళ్ళు గమనిస్తారు ఆ ఐస్ క్రీమ్ అతను ఎండలో మధ్యాహ్నం వేళలో జనాల ఇంట్లోకి వెళ్ళి వాళ్ళ మొబైల్స్ దొంగిలిస్తూ ఉంటాడు. ఓహో పింకీ, ఇతను దొంగ. పద, మనం ఏదో ఒకటి చేద్దాము. కానీ ఏం చేద్దాం? అతను మనల్ని కొడతాడు, లేకపోతే మనల్ని సిటీకి ఎత్తుకుపోతాడు. అమ్మకి చెప్పకుండా వచ్చాను. సరేలే, మరిప్పుడు మనం ఏం చేద్దాం? చాలాసేపు ఆలోచించిన తర్వాత ఒక లౌడ్ స్పీకర్ తీసుకుని ఊరు మధ్యలో నిలబడి ఇంకా అరుస్తూ ఉంటారు. దొంగ దొంగ దొంగ, పట్టుకోండి, అతను మన మొబైల్ దొంగతనం చేసుకుని వెళ్తున్నాడు. ఐస్ క్రీమ్ అతని వేషం వేసుకుని మన గ్రామానికి వచ్చాడు. ఆ అరుపులు విని గ్రామ ప్రజలు ఆ ఐస్ క్రీమ్ అతని వెనుక పరిగెడతారు. ఇంకా త్వరగా అతను పట్టుకుంటారు.
అందరూ చింటూ ఇంకా పింకీని మెచ్చుకుంటారు. వాళ్ళకి బహుమతిగా చాలా ఐస్ క్రీమ్స్ ఇస్తారు. అరే వా పింకీ, మనం దొంగని పట్టుకున్నాం, మనకు బహుమతిగా ఐస్ క్రీమ్ కూడా వచ్చింది.